హాయ్ ఫ్రెండ్స్, ఈ ప్లేస్ మరి ఎక్కడో కాదు, మన ఆంధ్రాలోనే మనకు అత్యంత ఇష్టమైన ప్లేసు తిరుమలలో. తిరుమల కొండల్లో కొలువై ఉన్నటువంటి పుణ్యతీర్థాల్లో ఒకటైన అత్యంత అద్భుతమైన తీర్థం ఈ శేషతీర్థం. శేషాచల పుణ్యతీర్థాలన్నిటిలోకెల్లా చాలా సాహసవంతమైన తీర్థం ఈ శేషతీర్థం. ఈ శేషతీర్థానికి చేరుకోవడానికి మనం పెద్దగా కష్టపడాల్సిన పని ఏమి లేదు. ముందుగా తిరుమల నుంచి గోగర్భం డ్యామ్ దగ్గరికి చేరుకొని పక్కనే ఉన్న చెక్ పోస్ట్ దగ్గర నుంచి ఒక 6 కిలోమీటర్లు ట్రెక్కింగ్ చేస్తే చాలు ఈ శేషతీర్థానికి చేరుకో.